다음은 닦고 하기 전에 언박싱을 좀 해볼까 합니다. 이거는 닦고 매트거든요. 이번에 쉽겟에서 구매를 했어요. 금액은 그렇게 비싸진 않았지만 조금 아쉬움이 드는 구매였던 것 같아요. 그 이유는 나중에 조금 설명하고 일단 언박싱부터 해보도록 할게요. 이렇게 다 풀어봤고요. 하나씩 보여드리면 먼저 민트 색깔. 이쁜데? 여기 보면 박금질도 촘촘하게 잘 돼 있네요. 뒤집으면 이렇게 하얀색. 이건 양면으로 써도 괜찮을 것 같아요. 질은 괜찮은 것 같습니다. 가격은 그렇게 비싸지 않았던 걸로 기억해요. 두 번째도 이거는 굉장히 얇은 편이고 쿠션감은 그렇게 많지는 않아요. 이렇게 미니미니한 닦고 매트고요. 다음은 흰 색깔 땡땡이 요 매트도 가지고 왔는데요. 이것도 하트 모양이고 마찬가지로 뒷면은 이렇게 돼 있습니다. 이 닦고 매트 자체는 이쁜 것 같아요. 근데 조금 아쉬운 점이 있다면 요 쉽겟이 후불로 배송비를 내는 거더라고요. 그래서 처음에 결제할 때는 저렴하게 구매를 했지만 이게 하나당 10,000원도 안 하는 금액이거든요. 엄청 싼 편이죠. 국내에서는 최소 20,000원 정도부터 시작해야 되는데 여기서는 뭐 10,000원도 안 되는 금액으로 어떤 5,000원짜리도 있었거든요. 그래서 저렴하게 샀지만 후불 배송비다 보니까 이 배송비가
이 상품보다 더 많이 나가는 거예요. 배보다 배꼽이 더 커서 좀 다음에는 쉽게 구매는 조금 고려를 해봐야 될 것 같아요. 그렇지만 잘 샀다. 그다음에 이 키스컷을 구매했어요. 이런 물방울 모양, 물줄기 모양이 요긴하게 잘 쓸 것 같아서 구매했고요. 이것도 금액은 얼마 안 했던 걸로 기억합니다. 대신에 이거는 오려되네요. 그렇지만 저렴했으니까 이 정도는 괜찮은 거 아닌가 생각이 듭니다. 이렇게 해서 총 4개 구매했고요. 빠르게 닦고 영상 시작해 보도록 할게요. 네 번째 닦고는 로지 스티커 다이어리로 한번 써보도록 할게요. 이렇게 메인 하나만 가지고 왔고요. 대신에 모조지랑 모조지 스티커를 엄청 가지고 왔습니다. 다 붙일지 모르지만 일단 어울리는 것 같아서 전부 다 가지고 왔거든요. 이걸 한번 붙여보도록 할게요. 우선은 마테를 밑에만 한번 깔아보도록 할게요. 이 스티커 위에다가 이렇게 올려서 한번 붙여볼까 하거든요. 이런 식으로 이렇게 그 다음에 키스컷 한번 마테처럼 붙여보도록 할게요. 제가 이번에 부산을 여행을 다녀왔거든요. 부산 갔다 온 짧은 소감을 얘기하자면 살기 좋은 건 부산만한 데가 없는 것 같아요. 아직 부산은 덥지만 상대적으로 비교를 하자면 그래도 부산이 아직은 너무나도 시원하다. 제가 미리 좀 조각을 내온 게 있어요. 이 조각도 한번 붙여보도록 할게요. 그 다음에 이 제품도 한번 붙여볼까 하거든요. 이렇게. 이것도 붙이려고 했는데 이런 식으로 붙이려고 했거든요. 근데 자리가 부족해서 안 될 것 같아요. 잠깐만 정리를 한번 해볼게요. 부산에 3박 4일로 다녀왔거든요. 확실히 맛집이 많아서 사실 여행은 대부분 다 맛집 여행이잖아요. 대단히 뭔가를 하려는 것보단 그래도 정말 재밌었어요. 좀 부산 여행도 재밌었지만 여행을 계속 하다 보면 느끼는 거는 집이 최고인 것 같아요. 일단 이거는 다음에 써주도록 할게요. 해외여행도 그렇고 국내 여행도 그렇고 다 상관없이 3박 정도 되면 이제 집에 가고 싶다는 생각이 좀 많이 들어요. 저만 그런가요? 또 약간 겹쳐서 붙여볼게요. 괜찮은데? 또 한번 붙여보도록 할게요. 일단 이 정도까지만 한번 해보도록 할게요. 이거는 테무였나 알리였나 그 둘 중에 하나에서 구매를 했던 것 같아요. 이런 실사 느낌의 조각 스티커입니다. 그다음에 이것도 한번 붙여볼게요. 이번에도 블럭키스 컷을 한번 붙여볼게요. 투머치 할 생각이 없었는데 제 기준 엄청 투머치입니다. 괜찮을지 모르겠네요.
이렇게 네 번째 다꾸 완성했습니다. 그 다음 다꾸도 이걸로 이어서 해보도록 할게요. 제가 이번에 통판을 구매를 좀 했어요. 7월 달에 서울패가 있지만 신상이 또 나와서 너무 예쁜 거예요. 이게 신상이거든요, 두 개가. 근데 구성이 너무 예뻐서 안 살 수가 없더라고요. 그래서 또 질러버렸습니다. 근데 리타 플래닛 작가님 거는 스티커가 그렇게 비싸지 않아서 그냥 휘뚜루마뚜루 쓰기 괜찮거든요. 이거는 뽑기로 구매한 건데 5등으로 이렇게 구매를 했어요. 근데 이것도 여름에 정말 잘 어울리는 것 같아요. 이거는 겨울용이지만 이것도 이쁘죠? 이렇게 구매를 했고요. 이번에 부산 여행을 가서 차를 끌지 않고 그냥 뚜벅이로만 여행을 했어요. 그래서 이 스티커를 한번 써볼까 합니다. 이거는 빼주도록 할게요. 이게 지하철이다 보니까 이런 기찻길을 조금 만들어주고 싶거든요. 이거를 밑에 한번 깔아보도록 할게요. 구도는 지금 생각을 안 하고 그냥 붙여보고 있습니다. 어떨지는 모르겠지만 이렇게 붙여봤고요. 밑에는 이런 갈색 마트를 한번 써볼게요. 이렇게 붙여봤고요. 스티커를 한번 붙여볼게요. 뭔가 기찻길로 뛰어든 느낌인데? 이렇게 잘못 자른 부분은 스티커로 좀 가려줄게요. 뭔가 다른 스티커도 다 이쁘고 좋긴 한데 특히나 리타 작가님 스티커는 좀 더 붙이는 게 별로 고민 안 하고 붙여도 좀 이쁘게 잘 완성되는 것 같아요. 아무튼 끝났고요. 그 다음에 티켓 모음집이라는 스티커도 한번 붙여볼게요. 너무 노랑노랑한 것보단 살짝 이 파랑색, 노랑색 이렇게 조합으로 붙이고 싶어요. 이거는 여기다가 이거는 이 정도만 붙이고 딴 거를 한번 붙여보도록 할게요. 붙이긴 다 붙였는데 모조지를 생각을 안 하고 묻혀버렸어요. 일단은 이걸 한번 밑에다가 붙여보도록 할게요. 이미 이쁘지만 그래도 조금 아쉬워서 잘 떼질지 모르겠네요. 살짝 얹어놓긴 했는데 다행이다. 잠깐 떼줄게요. 이날 첫 끼가 이재모 피자를 먹으러 갔거든요. 그래서 부산역에서 건너편에 바로 이재모 피자가 있어요. 거기를 갔는데 그때가 한 10시쯤이었거든요. 그런데 웨이팅이 200명대인 거예요. 200번째. 사람도 정말 많고 도저히 그 시간까지 지키면서 못 먹겠더라고요. 그래서 이건 좀 아닌 것 같다 싶어서 그래서 서면에 가니까 서면에도 이재모 피자가 있어요. 거기 가니까 거긴 또 바로 입장을 했죠. 그래서 만약에 기회가 되신다면 서면 지점을 추천드립니다. 크러스트 이재모 피자? 그거랑 김치볶음밥 그렇게 먹었거든요. 저는 맛있었게 잘 먹었던 것 같습니다. 일단 일기를 좀 써보도록 할게요. 풀칠을 좀 해주겠습니다. 그 다음에 더 붙일 게 있는지 키스컷을 한번 찾아볼게요. 키스컷을 가져왔고요. 이거를 한번 붙여볼게요.
칼선이 다 있어서 좋은데 대신에 붙이기가 조금 까다롭네요. 그다음에 이것도 이렇게 한번 붙여봤고요. 여기에는 날짜랑 목적지를 한번 써볼게요. 이렇게 마무리했고요. 전체적으로 마음에 드네요. 닫고 마무리할게요. 3일차 닫고 해보도록 할게요. 이번에 닫고 할 건 이거를 메인으로 한번 써볼까 하는데요. 제가 뚜벅이로 계속 다녔다 했잖아요. 그래서 버스도 많이 이용을 해서 이게 좀 잘 어울릴 것 같아서 일단 가지고 왔고요. 이거는 쓸지 안 쓸지는 잘 모르겠어요. 워낙 피스가 커서 자리가 모자랄 것 같아서 일단 이거를 먼저 붙여보고 한번 고민을 해보도록 할게요. 일단 모조지는 이거를 한번 붙여보겠습니다. 제가 이날 광안리를 놀러 갔어요. 그래서 광안리에 가니까 이렇게 해바라기를 조성해 놓은 산책길이 짧게 있더라고요. 그래서 이걸 한번 떠올려 보고 싶어서 이걸 붙여보도록 할게요. 이날 광안리를 가기 전에 진짜 부산에 유명한 돈가스 집이 있거든요. 톤쇼라는 일본식 돈가스 집인데 거기가 웨이팅이 정말 극악이래요. 갈까 말까 고민을 했다가 캐치테이블로 미리 예약이 되길래 캐치테이블로 11시 반쯤에 뒤늦게 예약을 했단 말이죠. 예약 걸어놓고 다른 데 또 가보자 싶어서 일단 걸어놨는데 이게 정말 안 빠지는 거예요. 예약을 걸어놨는데 결론은 5시에 먹게 됐어요. 이렇게까지 오래 걸릴 줄 몰랐거든요. 정말 맛있게 먹었지만 그 정도까지 시간을 기다린 것 치고는 좀 후회가 됐던 것 같아요. 그 시간 동안 차라리 밥 한 끼를 더 먹을 수 있었거든요. 속도가 빨리 이게 끝날지 모르니까 그냥 무턱대고 좀 기다렸던 거죠. 바보같이. 그래서 어쩌다 보니까 5시에 먹게 됐습니다. 그래서 조금 아쉬웠다. 다음에 기회가 되셔서 가게 된다면 미팅 오전에 걸어놓고 끼니를 먼저 먹는 거예요. 먼저 드신 다음에 그거를 저녁에 먹는 거죠. 이거는 테무나 알리에서 구매했던 스티커거든요. 오랜만에 한번 써보도록 할게요. 이런 식으로. 그리고 이것도 한번 붙여볼게요. 그리고 저녁에 광안리에 넘어가서 해변가도 좀 보고 구경했던 기억이 나요. 이것도 한번 붙여볼게요. 그래서 사진도 엄청 찍고 결론은 재밌게 놀았습니다. 날씨가 워낙 좋다 보니까 바닷가가 한여름이 되면 좀 습한데 아직은 좀 괜찮았는지 크게 습하지도 않고 바람도 선선하고 정말 최적의 날씨였던 것 같아요. 이거는 너무 여기를 가리는 느낌이라 이거는 다른 쪽에 한번 배치해볼까요? 이렇게 괜찮나요? 일단 이거는 좀 빼놓고 키스컷을 좀 가지고 왔어요. 이번에 키스컷을 띵으로 좀 구매를 했는데 이렇게 2개 한번 써볼까 해요. 이거 너무 귀엽지 않나요? 이거를 한번 붙여볼게요. 친구는 이쯤에 귀여워. 이런 쫌쫌다리는 이 주변에 한번 붙여볼게요. 이렇게만 이건 붙여보고요. 그 다음에 이걸 한번 붙여볼게요. 이게 나름 스토리텔링 하자면 이제 이 친구가 광안리로 향하는 거죠. 근데 광안리를 갔더니 이런 소녀들이 있는 거.
이게 약간 백사장 느낌이 나서 이거 붙여볼게요. 가니까 커플들도 정말 많고 친구들끼리 놀러 온 사람들도 많고 가족 단위도 있고 정말 다양하게 사람들이 있더라고요. 아무튼 돈가스를 좀 늦게 먹었잖아요. 5시에 먹다 보니까 저녁 먹는 시간이 너무 애매해져 버려서 결국 저녁을 못 먹고 그냥 한 끼만 먹고 자버렸어요. 일단 이건 잠깐 빼줄게요. 페이스컷을 더 가지고 왔거든요. 이번에는 조금 화려하게 꾸미고 싶어요. 일단 최대한 붙여보도록 하겠습니다. 덩굴도 한번 붙여볼게요. 또 이쯤에 막 붙여도 이쁘다. 일기를 써야 되는데 일기 쓸 공간이 없네요. 여기를 안 되겠어요. 칼로 좀 오려줄게요. 큰일 났다. 제가 나름 계획을 하고 붙이는 편이거든요. 미리 뭘 붙이지 하고 조금 구상을 하는 편인데 일기 쓸 공간을 전혀 생각을 안 하고 그냥 막 붙였네요. 다시 이 친구도 붙여볼게요. 이렇게. 이쁘다. 저는 일기를 좀 많이 쓰는 편이라 최대한 좀 공간을 남기는 편이에요. 여기다가 이 부분이 좀 어색해서 이걸로 한번 가려볼게요. 이런 식으로. 그래서 부산 여행 끝나고 비행기 타고 집으로 오니까 너무 행복한 거예요. 치우는 것도 결국엔 했지만 일단 좀 밀어놓고 잠부터 잤던 것 같습니다. 저한테는 이게 굉장히 투머치인데 일단 이 정도만 붙이고 일기를 써오겠습니다. 이왕 투머치 하는 거 좀 이쁘긴 하지만 이것도 한번 붙여볼까 합니다. 쉽게 사서 구매한 거 그래도 이번에 한번 샀으니까 써봐야겠죠? 이것도 모양대로 오려서 한번 붙여볼게요. 삐뚤삐뚤하지만 일단은 잘라줬고요. 나비도 조금만 오려보도록 할게요. 헉, 색감은 진짜 예쁜데요? 이렇게 가까이서 보면 이런 식으로 홀로그램이 살짝 있습니다. 이거를 가위로 조금 오려줄게요. 나름 괜찮은데? 가까이서 보면 스티커의 이 가위 자른 부분이 다 보이지만 멀리서 보면 그래도 나름 괜찮은 것 같아요. 이렇게 다 붙여봤고요. 조금 화려함감이 있지만 전체적으로 만족스러운 것 같습니다. 이렇게 마무리 닫고 할게요.